రాష్ట్రంలో ఏసీబీ అధికారులు దూకుడు పెంచారు. అవినీతి తిమింగలాలకు దడ పుట్టిస్తున్న నేపథ్యంలో లంచాలకు మరిగిన మరో అవినీతి అధికారిని ట్రాప్ చేసి పట్టుకున్నారు. తాజాగా మహబూబ్ నగర్లో మహబూబాబాద్లో జిల్లా విద్యాశాఖ అధికారిగా పనిచేస్తున్న ఎస్సీ నరేష్ ఏసీబీకి పట్టుబడ్డారు. మహబూబాబాద్ పట్టణంలోని హస్తినాపురం కాలనీలో ఉన్న విద్యుత్ అధికారి నరేష్ ఇంట్లో ఏసీపీ వలలో చిక్కున్నారు. ఈ ఇంటి వద్దనే ఒక ప్రైవేటు కాంట్రాక్టర్ నుంచి 80,000 రూపాయల లంచం తీసుకుంటూ ఏసీబీ అధికారులకు రెడీ హ్యాండెడ్గా పట్టుకున్నారు. లంచానికి మరిగి అక్రమ ఆస్తులు కూడబెట్టినట్లు వచ్చిన సమాచారంతోనే ఇంట్లో పలు డాక్యుమెంట్లు, ఆస్తుల వివరాలను తనిఖీ చేస్తున్నారు. ఇక జనగం నరేష్ టు ఏసీబీ అధికారులు అదుపులోకి తీసుకున్నారు. మీరేమన్నా రిలేటివ్ అయితే